బిఫోర్ ట్రీట్మెంట్ ఎలా ఉంది, ఆఫ్టర్ ట్రీట్మెంట్ ఎలా ఫీల్ అవుతున్నారు? బిఫోర్ అంటే నార్మల్ కూడా బెండ్ అవ్వకపోయాను నేను. ఓకే. మామూలు యాక్చువల్లీ ఇండియన్ టాయిలెట్ లాగా కూర్చుంటే చాలా హెవీ పెయిన్ ఉండేది కూర్చోకపోయాను. ఓకే. సో ఇప్పుడు ఒక 70% వరకు అయితే నేను క్యూర్ అయ్యాను. ఓకే. టోటల్ ఎన్ని సెషన్స్ చేయించుకున్నారు ఇప్పుడు? ఎంత పర్సెంట్ రిలీఫ్ అయిపోయింది? సో 70% అయితే రిలీఫ్ అనిపిస్తుంది నాకు. సో 5 సెషన్స్లో 5th సెషన్ ఇది.